రమేష్ పెళ్లికి అని చెప్పి ఏం బాబు బాగున్నారా? ఎందుకంటే ఇంత మంచిగానా? సరెండర్లు ఎన్ని పెండింగ్ ఉన్నాయి సైబరాబాద్లో? 4-5 సరెండర్లు ఎన్ని పెండింగ్ ఉన్నాయి కదా? టీఎల్ ఎన్ని పెండింగ్ ఉన్నాయి? సరెండర్ స్కోర్ ఉన్నాయి. పిల్లల ఫీజు కట్టుకుంటారు కదా. సరెండర్ లీవ్ వస్తే క్వార్టర్లీ 3 నెలల కూడా వస్తుంది. పిల్లల ఫీజు కట్టుకుంటారు కదా బిడ్డ. మరి ఎట్లా ఫీజు ఎట్లా కట్టుకుంటారు? రేవంత్ రెడ్డి వచ్చిన ఇంకా సరెండర్ లీవ్లు బంద్ కాలే. నేను బీఆర్ఎస్ ఉన్నప్పుడు, కేసీఆర్ సాబ్ ఉన్నప్పుడు, నేను ఉన్నప్పుడు సరెండర్ లీవ్లు ఎప్పుడు వేసినా 3 నెలలకు 4 నెలలకు వేసినా. ఇప్పుడు అన్ని సరెండర్ లీవ్లు బంద్ అయిపోయినాయి, టీఎల్ బంద్ అయిపోయినాయి. వస్తున్నాయా అని